어리버리 농부들의 친환경 농사짓기 주말농장 제3탄 상추 모종을 옮겼습니다. 이쪽에 있던 모종을 이쪽으로 옮겼습니다. 그리고 저 뒤쪽에는 오이고추인지 참외인지 수박인지 모르고 심고 있는 어리버리 농부들의 이야기를 한번 찾아가 본다. 바로 이쪽부터 시작됩니다. 심고도 뭘 심은지 모르는데 이 사람들이 정체가 무엇인지를 찾아보겠습니다. 무엇을 심은 거죠? 오이예요, 오이. 오이? 그러면 참외는 어디 있어요? 참외는 이제 가운데 부분 심어야죠. 뻗어 그럼 나가는 수박은 어디 있어요? 수박도 이제 이쪽에 심어야죠. 역시 어리버리 하십니다. 그럼 여기 심은 이 고추는 이건 고추, 오이고추. 전 모종이 남겠는데요. 모종 안 남습니다. 남아요. 50cm 간격으로. 50cm 간격으로 심게 돼 있어. 아니, 그거는 법으로 정해진 게 없어요. 우리가 많이 심어 이쪽 뒤에는 어떻게 된 거예요? 그럼 우리 땅이 땅 우리- 아니에요. 남이 땅에. 네, 그러네요. 저희 땅이면 좀 심고 싶다. 그 여기에 한번 그 틈에 그러면은 방법을 찾아보도록 하겠습니다. 방법은 집에 들고 가는 거예요. 자, 집까지 또 갖고 가서 또 나의 그 드림콘 동산 또 백상미 아저씨. 예. 이제 이건 자라도록 믿음만 냅두세요. 해주고요. 냅두고 여기다가 더 심으시면 더 이상 안 됩니다. 그냥 다 우리가 여기는 뭐 심은 거예요? 아 여기 수박이에요? 자 수박을 심는 장면을 여기는 수박. 그 수박의 모종을 한번 보겠습니다. 저는 그림자만 나오면 이 그림자가 바로 접니다. 손 한번 흔들고 V 한번 하고 최고 한번 하고 마찬가지 한번 하고. 우린 참외지. 저 참외. 여기가 붙어 있었던가요? 네. 그 붙어 있었으면 요게 오이입니다. 어머머. 저게 참외입니다. 예, 예? 맨 끝에 거 했죠. 왜냐면 원래 그 오이는 팻말이 없었고 참외만 있었습니다. 이거 있어? 지금 심은 게 어리버리 농부들의 정확한 기막힌 거예요. 이야기. 이파리를 잘 봐야. 요거는 그거예요. 우리 저기 전문가분들께서 보면 딱 아시잖아요. 안녕하세요. 이게 혹시 뭔지 아세요? 섞였어. 우리가 심어놓고도 뭔지를 몰라가지고 모종을 사왔는데 뭘 달라고 했어? 이름표가 날라가 버렸어. 그러니까 이게 참외하고 오이하고 수박을 사왔는데 참외. 이게 참외예요? 참외가. 네. 그럼 안 되겠다. 이렇게 심으면. 아니야 이거 그대로 놔둬. 참외를 이렇게 심으면 이거 못 먹어요. 그래요? 어떻게 돼요? 참외를 2m에 하나씩 심으시고. 봐봐요. 아니야 이거 오이야. 맨 가게가 했지. 오이하고 참외가 꽃이 비슷해요. 저게 참외예요. 저게 오이예요. 이거 참외라니까. 너무 많아. 아니야 가만히 있어봐. 그럼 못 자라. 이게 오이예요? 이게 오이. 이게 오이고 이거 오이고 저거 참외. 참외가 맨 이쪽에 있었던 건 참외가 맞아. 어. 그러니까 요게 내가 사다 놓은 건 순서대로 수박, 수박이고. 오이, 참외 이렇게 놨는데 수박을 뭐 어디다 심으려 이렇게 많이 샀어? 그러니까 한 그 파는 아줌마가 이 정도는 사야 된다 해가지고 네? 파는 아줌마. 저는 배짱이라서 하나도 모르거든요 여기에서. 여기에 3개 심으면 세 개요? 3개. 3개. 그렇게 일이 많이 버졌나 봐요. 그러면 고창바스 봤잖아. 이파리가 내 손바닥만 하죠. 나중에 참외 저거. 저거 참외 심었는데 저거 3개 심을 거예요. 3개 심을 거예요? 그러면 이거 놔둬봐봐. 그래도 아니야, 자라질 못해. 자라질 못해. 저게 못 자라요. 덩쿨이 어우러져갖고요. 썩어. 그렇게 되는군요. 뽑아내야 돼. 그러면 저 소금을 오늘 하도록 하겠습니다. 그러면 하나를 정하세요. 뭐 여기에 수박 참외 다 심을 거죠? 여기에 수박. 여기에 하나 심으면 돼요. 하나. 한 개. 참외 한 개. 그 아줌마가 내가 농장주인 줄 알았나 봐. 이 정도는 심어야 된다고. 여기에서 열무하고서 월가리 가져왔는데 5월에 제가 심을 거거든요. 예. 이거 딱 3개 심을 거예요. 잘 자라요? 못 먹어요, 못 먹어요. 왜냐면 이게 비닐 멀치가 나니까 흰가루병이 계속 생겨가지고 이제 누가 저기 후배놈이 뭐 애들이 어리니까 뭐 좀 손님 좀 저 해달라고 그랬거든. 참외 심으려고 이제. 재미삼아. 그럼 우리도 어린 나이로 돌아가서
그래 하자고. 저렇게 심으면 저거 먹지를 못한다니까. 내 이분들이 전문가 행세를 해요 내 앞에서. 근데 저 참외 어떻게 키우시는 건지는 아세요? 모르죠. 저거 열매가 손자가지에서 열리는 거예요. 아. 원줄기에서는 절대 아니에요. 그럼 잘라내고 해야 되는 거예요? 잎이 5개 되면 위를 땡강 자르셔야 돼요. 어. 그러면 거기서 잎 사이에서 아들줄기가 나와요. 그러면 21 서너 마디 돼서 또 잘라요. 그러면 그 옆에 다시 순이 나와요. 손자가지인데 거기서 열매가 열려요. 모종 네. 사오신 분이 처리하세요. 내가 처리할게. 혹시 막걸리나 맥주는 드세요? 네? 막걸리나 맥주는 드시다. 그러면 내가 그거 제공 우리가 세상에 공차가 없어 그러면 내가 막걸리하고 맥주 갖고 올 테니까 우리 사장님 드리면서 그래야. 재미없잖아. 하나 심어가지고 찾아보고 있어야 되면. 그러니까 저거를 모종을 하나 좀 작전을 해. 아니 무슨 오이를 심으시고 그 작전을 해 하자고. 그냥 오이를 심어요. 오이를 심어. 저거 참외는 분명히 참외 오이 수박이야. 예, 순서는 내가 사온 사람. 오이를 심어. 이 모종을 내가 사온 거야. 배짱이가. 그러니까 수박 하나만 심고 참외를 심어. 잘하는 것만 볼게. 여기 그냥 오이 심어요. 오이 요거. 오이 요거. 이 수박은 어차피 하나만 심고. 하나만 심고. 아니면 뭐 하나만 심고 이거는 그러면 집에 그 뒤에 대봉나무, 단감나무 여기에 심자. 그게 하면 안 돼. 안 나무 돼요. 안 그 나무 다 자라고 죽어요. 저쪽에 심으면 돼요. 104동 있지. 그 모래 있는데 어. 거기다가 심어 놓으면 그러셔요. 어. 그 트럭이가 할 건데. 아니 그게 털을 여기까지 안 아줌마들 참 잔인하네. 근데 좀 전에 온 비가 옷 봐봐. 차를 보니까 완전히 황사를 싹 쓸어내려가지고 누가 나는 이게 누가 농약을 뿌리고 갔나 했어. 이 옷 돌아봐봐. 이게 비 맞은 게 완전 황사입니다. 이거 여기를 심어. 전문가들 말은 들어야 돼. 되겠다. 저기 선생님 오이는 간격을 어떻게 해요? 오이는 30cm 간격으로 길게 심으세요. 그럼 저기 참외처럼 심으면 돼요? 예. 알겠습니다. 감사합니다. 오케이. 잘 가르쳐 주세요. 이거 예. 저 평지에 심어도 되는 거죠? 예? 혹 위로 안 하고. 예. 그냥 복도 안 하고 심으세요. 네, 모든 세상은 전문가의 말을 듣고 해야 된다는 게. 저거. 물만 좀 하든가. 네, 저기 테이블을 끓이고 와서 그러면 물 이거 해놓고 물부터 뿌릴게요. 여기다가. 그럼 오이야? 주세요. 그럼 저기 참외는 솎아서 집에 갖고 가자. 그래도 모양을 이거 잘 갖고 와야 되는데. 아쉬워하지 말고 아이고 무슨 심는데 의무가 있는가 우리는. 심는 것도 아깝잖아요. 대표님 아까워서 먹어야지. 시간을 들여가지고 힘을 들여서 하는데. 내가 어마어마한 농장주인 줄 알았나 봐. 묘종씨. 대표님 그렇게 어제 봐, 한 개, 두 개 가격하는 그 아줌마가 정확하게 이야기하던데. 다른 집에 갔구나. 문의는 전날 저기서 하고 또 집에 가서 해야지. 이 정도 간격? 오이? 지금 오이 이거 뜯는 거야? 자, 몇 개죠? 대표님? 그거 개수가 몇 개예요? 4, 16. 아니, 그러니까 4, 5, 20이요. 어리버리 농부의 친환경 자충어들 이야기.